처음에는 저 안양예구 다리 위에 노점에서 시작을 해가지고 거기서 한 16년, 17년 정도 했나? 근데 이 단속이 너무 심해가지고 이제 이 가게로 들어오게 됐죠. 노점이니까 그냥 단속이 심해가지고 고생 많이 했죠.
5시라고 마감이 돼 있는데 재료가 얘가 떨어지면 끝나버리거든요. 그러니까 뭐 2시 반에도 마감이 될 수 있고요. 3시, 뭐 4시 이렇게 마감 시간은 정해져 있지가 않아요. 난 어디? 나는 다른 디자인인데 고맙습니다. 네. 그래서 예, 알겠습니다. 예. 너무 좀 밋밋하지 않을까요? 초콜릿을 안 좋아해서. 아, 그렇습니다. 그러면은 4가지가 있어요. 로투스 있고요. 사과잼, 딸기잼. 사과잼. 사과잼. 옵션이 밑에 알아. 여기에 추가는 없고요. 아이스크림 생크림. 나는 피원색. 딱 맞고 네, 고맙습니다. 고생했습니다. 네.
바나나로 부르죠. 네. 네, 언니는 딸기. 언니는 일본 분이시죠? 네. 어떻게 알았을까요? 어떻게 알았을까요, 내가? 아, 발미. 예, 맞아, 발발. 맞아. 따, 뭐 이런 강한 발음들이. 아니. 여기 언니. 감사합니다. 예. 네, 네, 고마워요. 감사합니다. 예, 고맙습니다. 만원 맞죠? 네. 그냥 컵으로 들고 가셔도 되죠? 네. 네. 스푼은 2개만 드리면 되고요. 여기 있어. 예. 고맙습니다. 제가 확인할게요. 예, 여기. 예, 고맙습니다. 네. 네, 마감입니다.
그러니까 이제 이거를 여기다 넣는 거지. 그럼 이걸 넣으면은 이 고소한 맛이 나요. 열이 올라야 하니까. 이게 거의 한 30년 된 길이에요. 지금 내가 88인데 나는 이 기계로만 세월을 다 보내고 있어요. 맨 처음에는 저 전북 김제에서 정미소 해서 방학다. 정미소 생활까지 즐긴다고 그러면 한 75년 돼요. 이제 이거 보이고 하려고 이거 찍어야지. 이제 이거는 쌀로 만든 거 떡이지. 떡국 썰은 거니까. 이게 쌀로 만든 거 떡국. 이건 이제 쌀이고, 이거 또 저 빨간 거 조금 더 이렇게 있는 것도 아까 전에 이 빨간 거 넣은 거 있잖아요. 그거 이제 누룽지 가루고. 후계자 하나 갈쳐서 이어나가는 게 바람인데, 뭐다 허라고도 안 한다고, 뭐또 되게 하라기도. 이걸 우습게 알거든요. 이게 돈을 못 버는지 알고. 기술을 배워야 해요. 기술 안 배우고는 이건 못 얻는 거예요. 절대 기술 안 배우고는 못 해요. 이게 간단하게 이게 아무것도 아닌 것 같지만은, 나도 시방 70년이 넘게 거의 80년이 다 돼가더라 이만 하는데, 나도 이거 실수할 때가 있어요. 그 후딱 발견을 못 해갖고. 그러는 거라고.